สำบายดีพี่น้อง กราบทักทายสบายดี สวัสดี FC สุผู้สุคนเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้พี่น้อง มื้อนี้น้ำขึ้น มาเฮ็ดครัวพี่น้อง แต่ว่าน้ำขึ้นแฮงเนาะ เบิ่งติ จะสิท่วมครัว เกือบท่วมครัวพี่น้อง เดี๋ยวเราสิข้ามไปฟากนั้นเนาะ ไปหาเฮ็ดครัว เดี๋ยวเราสิขนไม้ขึ้นเฮือ แล้วก็ข้ามไปตอกอยู่ข้างนะ เพราะว่าฟากนี้มันน้ำแห้งตอกบ่ได้ ไปบีมไป บ่ไปบ่ โอ้ย ขนมาโลด ขนมาต่ออยู่พี้โลด ไปพี่น้อง เดี๋ยวข้ามไปฟากนั้นเนาะ เดี๋ยวไปพ้อกันอยู่ฟากนั้นตอนเฮาตอกพู้นแหละ ขนมานำ น้ำสิท่วมครัวเลยพี่น้อง น้ำมันขึ้นเนาะ แต่ว่ามื้อนี้มันแดด ฝนคือสิบ่ตกเลย น้ำคือสิบ่ขึ้นเลยแหละ นี่ดิ ว่าน้ำ เอ้า ถือว่าโบจ่ายมากกว่านี้ เออ จ่ายไม่ขึ้น นี่พี่น้อง อาจจะมาเฮ็ดฟากเบื้องนาคามเนาะ สิโท น้ำ คันท่วมอันนี้นี่ ระเหอะมาเปอนี่ไปเด้อนี่ บ่ฮอดเนาะ หักหัวมันขึ้นหลายๆ พอได้ ฝั่งนี้พี่น้อง ฮอดพุ้นโคตรกลางนะนี่ เออ มันดึงเขาดึงมา นี่ โคตรกลางนะนี่ น้ำก็ไหลแฮงขนาด มันอยากเอนลงได้ปลายเบื้องนะ มันอยากเหนิงลงเนาะ นี่พี่น้อง ถ้าเบื้องนี้เดี๋ยวเฮาสิเฮ็ดเนาะ เฮ็ดแต่นี้มานี่ช่วงเช้านี่ ต่อไปก็เฮ็ดบ่ได้แล้ว น้ำมันอยากแห้ง ถ้าน้ำมันบก สิบ่บกบ่พี่น้องเอ้ย เพื่อฮอดมื้ออื่นมื้อแลง แต่นี่มันยังขึ้นอยู่ มันหาก็ขึ้นเมื่อคืนนี้เนาะพี่น้อง วานนี้ยังบ่ทันขึ้น ขึ้นมื้อคืนนี้มา มื้อเช้าก็ขึ้นหลาย เพิ่นก็ยังสิไปเอาไม้อีกอยู่มื้อนี้ก็ดี เอาไม้แป้นเนาะ มื้อวานนี้ ไม้อันนี้มาส่งเฮาเนาะ ไม้สังไพร ไม้สังไพรไว้อยู่เทิง ไปเดี๋ยวก็ซื้อมาเลย เฮาสิขนไม้พี่น้อง ไม้มื้อวานนี้เนาะ มื้อวานนี้เพิ่นมาส่งไม้นี่แหละ แหลม แหลม แหลมก่อนจั่งขนลงเนาะ นี่ เอามาแหลมสักอยู่นี่เด้อพี่น้อง สักอยู่ท่าพระนี่แหละ เออ ผู้คนขน ไป เดี๋ยวเฮาขนใส่เพิ่นพี่น้อง ปา พี่น้องเอ้ย ขัว ขัวเฮาเนาะ จ่ายเริ่มหลุดน้ำแล้วบัดนี้ บ่ทันแล้ว น้ำท่วมเลย เริ่มท่วมไปนำเลย คันมันขึ้นเลยนี่พอดีแล้วนี่ ดิบเลยแล้วนี่พี่น้อง ไม้ตัวนี้ก็ย้อนลงน้ำ เฮ็ดให้มันพัดขัวเนาะ ไม้ที่เฮาสักลงมันหลุดไปนำเลย พุ้น อยู่ไกลๆ พุ้น ทางนั้นก็ยังตอกอยู่พี่น้อง ทางฟากนาคามเนาะ เดี๋ยวสิพาไปเบิ่ง เฮาสิข้ามไปฟากนะ เสียงมัน ต่ำลง ต่ำลงเลยพี่น้อง ขัว น้ำเริ่มขึ้น เอาขึ้นเอาเลยเนาะ จนมันคาเนี่ยฮะ จะหน่อยดิ มันคาสายอันนั้นเนาะ สายสลิงพี่น้อง ปาดโธ่ ทางนั้นเฮ็ดตามฝั่งเนาะ เฮ็ดอยู่แคมตามฝั่งนะเนาะพี่น้อง น้ำมันบ่แห้ง จักหน่อยก็ฮอดฝั่งแล้วนี่พี่น้อง พี่ถอยมาสิ ได้ ได้ นี่แหละปลูกวันนั้นก็ได้ไหลลงมา มื้อนี้คือสิฮอดตำพังฟากนี้เนาะ คือสิจอดอยู่ คือสิจอดตำพังอยู่ดอกพี่น้อง ฟากนาคาม แต่ฟากนั้นก็ไม้หลุดไปนำ และไม้จ่ายสองลำเนาะ พี่น้องเอ้ย คันขึ้นแฮงนี่ไหลอะดีเด้อขัวนี่ ขึ้นส่ำใดส่ำหนึ่งเพราะว่าอยู่เนาะ ดีแต่ฝนบ่ตกหั้นแหละพี่น้อง มื้อนี้มันแดด เพิ่นก็ตอกไปนำ เฮ็ดไปนำเนาะ พี่น้องเอ้ย ตอนนี้ก็เฮ็ดได้สองล็อกสามล็อกเลย สักมาจนฮอดตำฝั่งเลย นี่ เบื้องนี้สักง่ายอยู่พี่น้อง แคมฝั่งเนาะ แป๊บเดียว ยากแต่บ่อนกลางพุ้นแหละ มันเลิกเนาะ ตัวนี้ก็เป็นปูนได้นี่ อยู่ลุ่มนี่เฮาบ่ได้สัก ถ้าเบิ่งพี่น้อง กูว่า กูว่าสิฮอดไสเนาะ สิได้ก็สิได้สามกุ๊ก เอา โอ้ย สุนทร เรากำลังกินกันกันเลย โอ้ โอ้ ตั้งแต่ตอกปูเนาะ โอ้โห หลายตี ตัดก็ได้ เอาซ้ำนี่ดีนะ นอน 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 คนไหนยังโกงแล้ว เต้ก็พูดข้อเงียงอยู่นะ นี่แหละพี่น้องเนาะ มื้อนี้ก็ถ้าเบิ่งเฮ็ดได้ฮอดใส ช่วงเช้าเฮาเนาะ ไปพี่น้องเอ้ย เดี๋ยวสิถ้าอัปเดตให้เบิ่งอีกช่วงเพจๆ เนาะ สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละเด้อพี่น้องเอ้ย ขอบคุณขอบใจ FC เบิดทุกผู้ทุกคนหั้นแหละพี่น้อง เข้ามา ไปพี่น้อง เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าเด้อเนาะ สำหรับคลิปนี้ก็ขอตัวลาไปก่อนเนาะ ขอกล่าวคำว่าสบายดีพี่น้อง